హలో వాళ్ళందరూ బాగున్నారనుకుంటాను. ఈరోజు వచ్చేసి మ్యూనిజింగ్లో ఉన్న హార్షూ అనే వాటర్ ఫాల్కి అయితే వచ్చాము. ఇదైతే ఈ షాప్లో నుంచి ఎంట్రన్స్ ఉంది. చూడ్డానికే వెరైటీగా ఉంది కదా, షాప్లో నుంచి ఎంట్రన్స్ ఉంది ఇక్కడ. సో ఇంకా మొత్తం మీద అయితే టికెట్ తీసుకొని ఇక్కడ హార్షూ వాటర్ ఫాల్కి అయితే వచ్చాము. ఇక్కడ వస్తూనే ఇక్కడ కొద్దిగా వెరైటీగా పిల్లలు ఆడుకోవడానికి అన్నీ అయితే ఉంది. ఏదో ఒక చిన్న ఫాల్ మాదిరి అయితే, చిన్న పిల్లొంక మాదిరి అయితే నీళ్ళు పాడుతుంది. చిన్నప్పుడు ఇటువంటి పిల్లొంకలు ఇవన్నీ నేనైతే చాలా చూసినా. ఇంకా మా పిల్లలకైతే ఇవన్నీ కొత్తవి. మొత్తం మీద అయితే ఈ పార్కులో చూడండి చిన్న పిల్లొంక, అండ్ దెన్ పక్కన పూల చెట్లు ఇవన్నీ కొద్దిగా రోడ్డు మాదిరి అయితే కట్టినారు ఆడ వెళ్ళేదానికి. అదేవిధంగా ఇక్కడ పిల్లలకు ఏదో కొద్దిగా గేమ్ మాదిరి పెట్టారనమాట, అక్కడక్కడ పేర్లు అవన్నీ పెట్టి. వావ్, చిన్న చెరువు ఉంది ఈడ. దీంతో చూడండి ఎన్ని రకాల చేపలు ఉన్నాయో. దాంతోపాటు చేపలతో పాటు అక్కడ ఫిష్ ఫుడ్ అయితే పెట్టినారు. సో మనం ఆ ఫిష్ ఫుడ్ను కొనుక్కొని దానికి గిన్నె వేస్తుంటే వస్తున్నాయి చేపలు దాన్ని తినేదానికి. సో ఇక్కడైతే ఇట్లా ఈ పిక్నిక్ ఏరియాలో పిల్లలకు మనం అనుకున్నాం కదా గేమ్ ఇవన్నీ ఉన్నాయన్నమాట. సో ఇక్కడ వేరే వాళ్ళు ఈ ఫిష్ ఫుడ్ కొనుక్కున్నారు. సో అట్లా వేస్తుంటే చూడండి చేపలు ఏమొస్తున్నాయో టక టక అని వాటిని తినేదానికి, ఆ ఫుడ్ తినేదానికి. మొత్తం మీద అయితే బాగుంది, పిల్లలు ఆడుకోవచ్చు. అదేవిధంగా మనం వాటర్ ఫాల్ కూడా చూడవచ్చు. ఇంకా మనం వాటర్ ఫాల్ వరకు అయితే వెళ్ళలేదు, కిందనే ఉన్నాయి ఇవన్నీ వాటర్ ఫాల్కి వెళ్ళే ముందర. సో ఫస్ట్ ఈ యాక్టివిటీస్ చూసుకొని తర్వాత వాటర్ ఫాల్కి వెళ్దాంలే అన్నట్టు ప్లాన్ చేసుకుంటున్నాము. వావ్, ఫిషింగ్, ఈ ఫిషెస్ అది వాటితో పాటు డక్స్ కూడా ఉన్నాయి. ఇంకా చిన్నగా వాటర్ ఫాల్కి అయితే వెళ్తున్నా. చూడండి వాటర్ ఫాల్కి వెళ్ళే దారిలో ఇరువైపులా పెద్ద పెద్ద చెట్లు అయితే ఉన్నాయి. అదేవిధంగా చాలా గ్రీనరీ అయితే ఉంది, సూపర్ డూపర్గా ఉంది వెళ్ళే దారి అయితే. సో ఇంకా మొత్తం మీద చిన్నగా నడుచుకుంటూ వెళ్తున్నాము. దాంతోపాటు ఆ రోడ్డు పక్కనే మనకు చిన్నటి సెలయేరు, ఆ వాటర్ ఫాల్ నుంచి వచ్చిన వాటరే అన్నమాట ఇవన్నీ ఇక్కడ పారుతున్నాయి. మొత్తం మీద అయితే మన వాటర్ ఫాల్ చాలా బాగుంది కింద నుంచి అయితే. ఇంకా పైకి వెళ్ళి చూద్దాము ఎంత బాగుందో ఏంటనేది. ఇంకా వాటర్ ఫాల్ దగ్గరకు వచ్చాము చూడండి. వావ్, పైన చూడండి మన హార్షూ ఉన్నట్టుంది పైన. సో అందుకనే దీన్ని హార్షూ వాటర్ ఫాల్ అంటారు. ఆ కొండ వచ్చేసి మన గుర్రము షూ మాదిరి ఉంది, అందుకని దీన్ని హార్షూ అంటారనమాట. వావ్, వాటర్ ఫాల్ అయితే చాలా సూపర్ డూపర్గా ఉంది. అదేవిధంగా మనము వీళ్ళు ఇక్కడ బెంచెస్ అవన్నీ కట్టి ఉన్నారు కూర్చుండేదానికి. దీన్ని హిల్ని ఎక్కద్దని రాసినారాడ, సో ఎవరు ఎక్కద్దు ఈడ. వావ్, అద్భుతమైనటువంటి నేచర్లో ఉన్నటువంటి మన హార్షూ వాటర్ ఫాల్ అద్భుతంగా, మహా అద్భుతంగా అయితే ఉంది. చాలా నేచర్, చాలా గ్రీనరీ, సూపర్ డూపర్గా అయితే ఉంది. ఇదైతే మనము ఒక 10-15 మినిట్స్ ఈజీగా స్పెండ్ చేయొచ్చు. చాలా చాలా బాగుంది. Hope you guys are enjoying this video. Please like, share, comment our video. Please subscribe to our channel, My Telugu Shopicals. Bye bye.